บัดนี้ บทสลามจัดจร ก่อนเรียกกุฏปฐมยม ย้อนข้าลอมกูมีเงิน ผาดแฮงก็พายุหลาย ไผสิกล้าดอกแข่งลม อันฝนตกกับฟ้าฮ้องมันของเกี่ยวกัน คือนางนากับบางกันละกลัว เขียมแต่เดิมดัง ดาบกับดังก็คือดำ ดีกับซ้อมก็คือดัง สิ่งที่คนรวยซ้อง ก็คือความทุกข์ยากไร้ มอบหมายรวมห่วมตระกูลนะ ที่ละใคร ตุนมีนี้ ขอเรียกร้องอย่านอกกองคงกานานหวาน อย่าไปยอมคมให้ซื่นสมแต่หวานจอย หอยคนรวยซ้ำหอยสา คอยคนจนซ้ำหอยกาย ผาคนรวยเมียนผา ผาคนจนเมียนผาฝ่าย นายหรือสิเปียง นะ เมียบ่ยอมกันดอกนา ฝากที่ปากกันมาขอ ก็ที่มึงเมื่อขานกันเหนียวพักโอน เฮาเป็นดอนมีเสือเขี้ยว พวกนายพรานบ่กล้าผ่าน พวกคนทุกข์คันหมู่นั้น ไผสิสู้ดอกเปียง โอ้ มีสิขอบอกเว้าห้ามบ่ปากกับคนจน บนกะไปแต่ซุมบน ล่างกะไปแต่ซุมล่าง ทางกะไปแต่ซุมทาง เลี้ยงแลบ่เกี่ยวแดง คันมีแสงอื่นไฟฟ้า เฮาเป็นห้องที่มีค่า พวกคนจนนั้นสำมา ลูกอย่าไปเกี่ยวโยงสิเสียซื่อสัตย์ตระกูล ลาคำเอ้ย อย่าเจ็บให้แม่ ให้เสียหากันเสียกูฟัง เสียหูกันเสียใจสิเกิด ไผเอ้ย คันมาไลพรละ หลอนว่ามีคนจนให้เดินทางมาไกลฟ้าวดี ขี่ไข่ไก่ตั้งหมื่นเส้น หาทางบินหมื่นกิโล ภาษาว่าผาอีโป ใส่เสื้ออุ้มสัมภานวม สวมแว่นเก้กะแว่นเพชร แม่นอันใดสิงามยาม ให้ประคองความรวยไว้ สังตรงคือเสาเขื่อน ยิ่งที่กินในเฮือน จะต้องรวยคันพำเพียง ทรัพย์เมิดน้ำดังกัน ลูกสิว่ามีนั้นเยียนยามทุกข์จนจร ตนมารดากะยอมรับว่าเมียผัวก็ ใจตาน การที่กินเช้าลูกเต้าต้องฟังคำคันพ้นเทียม คือพ่อแม่ผู้ที่บังเกิดเกล้า เพิ่นเพียรเลี้ยงจั่งใหญ่มา เหรียญสลึงแม่นสิห้อยอยู่บนฟ้า อย่าไปลำตา ยิ่งละลาคำเอ้ย มีใบแดงอยู่เต็มทุ่ง แค่สลึง อย่าไปกวน คนจนบ่มีแฟงให้ คนกันอยู่ทุกข์หา เฮาคนรวยแม่นบ่ยิ้มกะบึกลา ทั้งปลื้มดอกอิ่ม บ่อยากเอาไปกว้าง ขอบไม่ห่วงถึงขันไข ย้านเจ้าไปเอาข้ามาทาตระกูลเสือ เสือเนี่ยเด้อเด้อลา หันหมุนลูกขัง ให้ฟังคำน้อมีเนีย อย่าสะเลินโดโลกเกวไม่จำไว้ เขียวเอ้ย มึงถามข่าวญาติโยมเพิ่นในเด้อ โอ้ย มาปิดดีแต่บูฮามันนี่ก็ได้เนอะ เอาไว้นี่ละ มึงถามข่าว ลาคำเอ้ย ให้เจ้าเสือมันดา เนี่ยละโดลูกเกวกันคำเมา เมียเก่าจ๋า ละคำโอ้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัดนี้นะ มื้อนี้เป็นดอกวันสร้างกองบุญของเจ้าภาพ ประกาศพวกพี่น้อง ให้เห็นฮู้คู่สู่คนนะ เริ่มแรกต้นได้ปรารภถึงคนตายเนาะแม่เนาะ เพิ่นได้วายชีวาจากหมู่เฮาไปเสียแล้ว ไปบ่มีวันคงคืนมาให้เห็นอีกเนาะแม่น้อง จากไปค้าไปขาย ยังมีมื้อได้ไว้คงคืนมาได้แม่นดังเดิมนะ โยมแม่โยมพ่อเจ้าภาพได้ทำบุญมื้อนี้กันปะนะผลอุทิศส่งไปให้ ให้สมใจคู่สุอย่าง บุญกุศลที่ก่อสร้างให้สมดามดอกดังใจนะ สาธุเด้อ พวกเจ้าทำไปแล้ว ให้มีแต่ดอกความสุข อันตรายภัยทุกข์อย่าสู่มีมากวน ให้ม่วนยินสะออนเหลือเลิศวิไลดอกหยดย้อย ให้โยมแม่โยมพ่อตุ้มลูกเต้าตาพองเฒ่าเมินวัดสาม โอ้ยแม่ยายเอ้ย ผู้ทำบุญดอกมื้อนี้ เจ้าภาพจ๋า ญาติโยมเอ้ย ผู้ทำบุญดอกมื้อนี้ ไผเด้น้อ ไผเด้น้อนั่งอยู่นี่ สิใจกล้าดอกกว่ากัน สมหัวใจพวกเจ้านั้น รอฟังเบิ่งตั้งนาน แม่ใหญ่เอ้ย ฝนตกก็บ่หนีคืนบ้าน อยู่นำลูกหลานดอกวันนี้ ไผเด้น้อนั่งอยู่นี่ สิใจกล้าดอกกว่ากัน ใจกล้าหยังละบัดนี้แม่ใหญ่ ไผเด้น้อนั่งอยู่นี่ สิใจกล้าดอกกว่ากัน ผู้ฟังเทศน์มื้อนี้นั้น ให้มาซอยน้ำมันชาน น้ำมันเคียงก็เติมแล้วเด้อ ยังน้ำมันพระเด้อบัดเด้อ ได้โชคไปแล้วมาเด้อ ผู้ใดมาก็สิได้โชคหลายกว่าเก่าเด้อ ให้มาซอยน้ำมันฉัน เทศน์บ่ดีอย่าตีกัน เพราะน้ำมันมันหมดแล้ว เติมน้ำมันได้เด้อ ผู้ใดได้ของดีไปก็มาเด้อ ผู้ใดบ่มาก็สิสุยเด้อ ผู้ใดได้ไปก็สิหมานเด้อ อนุโมทนาสาธุ ให้ร่ำให้รวย ให้กินบ่ไหว ใช้บ่เบิดในปัจจุบันและอนาคตกาลเบื้องหน้านั้นเทอญ สาธุ ในตอนนี้นะ ในตอนนี้หันมาเข้าจับสำเนาเข้าหน้าที่น้อแม่น้อ ธีรชัยได้รับแล้วลูกชายต้นแม่เศรษฐีนะ ในตอนนี้ฟังเบิ่งไส้หลังลาที่บ่หมายประสงค์ปา เอามาต้มดอกปิ้งปน โอ้ย ซื่อว่ารวยดอกหรือจน ธรรมดาโลกใต้ บ่กินได้ทอใหญ่ อันที่คำว่าไม่ มีหลายหลากดอกพันแนว แล้วแต่ฝูงหรือชนิดประเภทใดก็คือไม้ บ่ควรไปดอกแบ่งชั้นหงส์หรือกา ให้โลกป่วนจนหรือรวยต่างล้วน บั้นสุดท้ายต้องมิ่งมอนนะ ความเมื่อน้ำนั้นยอกย้อน คือคำกล่าวของมารดาเด่น โอ้ย คือคำกล่าวของมารดา ต้องหาทางเอาน้ำยอ บ่งคืนสนองตัว แม่คือโพธิ์ไทรกว้าง ชาวบุตตาอาศัยห่ม เมื่อโพธิ์ของบ่เหมาะสม อึดมากใบดอกกิ่งก้าน หรือแล้วห่มสิมีนะ ให้คิดเบิ่งตั้งแต่มีผลมากกล้วยดอกโลกนา ยามสุกมาทาง โอ้ย กะกอบบานพองหอมเอา แม่เอ้ยแม่ อันที่คำเจ้าเว้า อยากทำตามเหมิดสู่อย่าง แม่หากพาหลงทางที่ฝูงชนบ่ยังย้าย อีกนำเสียนดอกมากมูลนะ คิดเบิ่งแต่เส้นข้าวปุลา ก็ยังเทิงมวลน้ำยา อีแม่เอ้ย ป่าอาศัยวังเบิ่ง มังองค์อาศัยดาว เขาต้องมีดำเปื้อน ธรรมดาบ่เขาปอด มีแต่หลอดสวยบ่เกื้อ หรือแล้วบัดตำทองนะ แม่เอ้ยแม่ จนหรือรวยนั่นนอ ถือเป็นเรื่องสำคัญสันหรือ คนฮักกันจากหัวใจ ให้ถือของเพิ่นจาตาน การฮักกันด้วยเงินล้านหรือเงินแสน บ่มั่นเกณฑ์ ขอบอกแม่ยังเป็นแปน หากลูกมักแล้วนั้นแม่นจนให้กะส่วนยอมนะ ถึงตนแม่สิบ่พร้อม สิบ่พร้อม ลูกก็บ่ถือสาดอกแม่เอ้ย คนเกิดมาตามกฎกรรม เลือกเกิดเองบ่มีได้ บ่มีไผอยากจนแล้ว สุดแต่กรรมสิจัดแจง บาปบุญเป็นดอกผู้แต่ง ปรารถนาเอาบ่ได้ พุทโธไทยเพิ่นเอ่ยสอน แม่เห็นว่าลูกเป็นหมอน มีแต่เล็งเอาหมอนเกี่ย เทื่อมันนอนบ่ยอมกิน สิโทษหมอนดอกหรือหมอน มาบ่ฮ้อนโจรเข้าบ้าน สิโทษหมาหรือโจรกะลา หาลางเทื่อหมามันอาจสิหลับบอกบ่ฮู้สิไปเตียง โอ้ย ใส่ผู้ใด โอ้ย นะ เทียบให้เห็นอย่างใกล้ๆ แม่นั้นไปแต่คนรวย ด้วยบุพเพธีระชัย อาจสิสมมโนเตียง อย่าว่าเถียงกะตามท่อน อย่ามาสอนกะตามสร้าง วาสนามักหาทาง หากเคยเที่ยวเส้นยากให้ หรือสิเวน แม่นหลีกไกลแล้วละนาง สัตว์ทาย นอน นั่นแล้ว ซั่นละแม่เอ้ย เพิ่นว่า บุญบ่แก้มซ้อน ถึงสิว่อนก็ปากฟ้าว ฝากให้เว้าจนปากเบี้ยว ปากเบี้ยวบ่สมมุ่งปรารถนาดอก อันผมว่าแม่เอ้ย อันแม่เว้าแล้วเป็นหยังจังบ่แล้วแท้ลูกเอ้ย เป็นหยังจังมาขึ้นเสียงกับแม่แท้ เอาเบสลงนี่มันคือผู้เฒ่าโพด บ่แม่นลำซิ่งพอได้เด้อนางเด้อดอก ธีระชัยเอ้ย เอาพอแล้ว ส่ำนี้พอดี คันแม่บอกแล้วเจ้าก็บ่ฟังความ เอาเลย คันจะเอามื้อคนทุกข์มื้อใดแม่บ่ลำ พอตาหามขึ้นมาเหยียบเฮียนแม่บ่เบิ่งพอดี เมื่อผู้เป็นมารดาได้พูดกับลูกชายของตนแล้ว นางก็ไม่สนใจต่อการกระทำและคำพูดลูกชายตน ได้แต่ชื่นชมความรวยอยู่คนเดียวก็มีกาละครั้งนั้น คุณโยมเอ๋ย ฟังเบิ่งชาวดอกฟ้าแล้ว มาฟังเบิ่งทั้งหมาวัด สัมผัสดาวแล้วมาดินสิต่างกันหรือไม่บ้าง นางนั้นมีนามเอิ้นสุวรรณีผู้งามคอง สุวรรณีแปลว่าทอง เป็นผู้หญิงที่เปี่ยมรอยหักควายพาพ่อแม่ตาย เข็มสิมาสอดด้าย ด้ายสิเคาะสอดยังเข็มแม่ใหญ่ เดี๋ยวนี้เกมความรักจากธีระชัยท้าว กำลังหันกำลังห้าว ชาวสาวสุวรรณีหน้าฝักใฝ่แม่ใหญ่ งามทั้งกายทั้งใจ แม่นไผเห็นก็อยากได้ เจอแล้วบ่อยากหนีพุ้นแล้ว ฟังอาจารย์แก่นเพชรผู้เพิ่นเป็นนางเอก เพิ่นสิไขกล่าวชี้ตามหน้าที่บทแสดง มนต์แถลงเบิ่งดู สาวผู้ดีคนงามเอ๋ย สาวผู้ดีคนงามเอ๋ย นิมนต์นางเอก นางเอกบัดเนี่ย บัดนี้ นี่ละหนอโยมน้อง ฟังบนเบียงนะ นากะเหลืองไก่ตาดปามนะ ปวงสาวฟ้า เพิ่นก้าวแล้วหันมากามนะ ดอกฟ้าให้ดินนะ ยินแต่เสียงอื้อตึงนะ ว่านั้นลวงดองส่วนฝนห้องบ่โดน นานเหิงกะเล่ามีลมแรงนะ เอ้ย แสดงดองตามบ้าน ให้ฟังกันดองทวนที พอท่องเพชรพอกามีนำนิทานเรื่องนี้มาไขเสีย ให้ท่านต้องนะ ดูแลพวกดองพี่น้องผู้สวมบ้านละครเกียงนะ ทุกๆ คนบ่ได้เอียงนะ จากละครตั้งหลายล้านนะ ชินบทฉันผู้จาตาน สุวรรณนี้เนาะโดยดัง คือเป็นบทละครดัง หญิงกำเนิดพลอยผู้ยากไร้ที่สอง แก้วพ่อแม่ตายนะ เปรียบใส่ผ้ากะผ้าฝ้าย เปรียบใส่มีดกะคมมีด เปรียบใส่หมากกะหมากสูงอีกพ้องคนนั้นเป็นเหียมนะ เปรียบใส่เดือนอยู่เทิงฟ้า มีแม่ค้าเขาบางเบียง คันสิเปรียบดอกไซเมืองกะแม่นเมืองที่ห่างห่าง เจ้าได้นั่งคงนะ แม่ใหญ่เอ้ย เสียงที่ใจนั้นเรียกร้องนะ บ่ว่าทุกข์หรือว่ารวย ไว้ทางใดเดียวกันเบิด นั่นก็คือความรัก ฟ้าดินก็คือดำนะ ตามคำโบราณเว้า เลี้ยงมาอยากกินลูก ผู้เลี้ยงลูกแด่เต้า ก็หวังเพิ่งได้เหงื่อแห้งนะ ปลูกบางแตงบ้านนั้นไม่กินหมากพาราพูนเปรียมนะ ป่วยมาอยากมีหมอ ช่วยรักษาให้หายบ้างนะ ฟางเมื่อมีความฮ้อนอยากมีลมเนาโอมเป่า แม่ใหญ่เอ้ย การเป็นเสีย เป็นสาว ก็อยากมีเนาะรักแท้บ่แปรเปลี่ยนนะ แต่อย่าหันอายแล้วละน้อมนะ ว่าเด้ น้อง แม่ใหญ่เอ้ย ทุกข์บ่มีของเขา อึดเงินคำกะตามถอน ขออย่างเดียวขอให้มีรักแท้ พอยังบ่อยู่ทุกข์ทน ยายเอ้ย ฉันนี่ชื่อว่าสุวรรณีตัว เป็นคนทุกข์คนยากลำบากปากหมอง ยาย ซุมื้อนี้มีผู้ชายนั่นก็คืออ้ายธีรชัย มาเกี่ยวข้อยแม่ใหญ่ มักฮักข้อยพะนะยาย แต่ว่าข้อยสิสมเพิ่นบ่ ย้อนหยังว่าซั่นติยายเอ้ย ก็ย้อนว่าข้อยนี่มันเป็นคนทุกข์คนยาก ส่วนว่าอ้ายธีรชัยนั่น โอ้ย เพิ่นน่ะเป็นคนมั่งคนมี เพิ่นว่าฮักกันอยู่นำกันก็สิฮักกันดอกหล่า ข้อยก็ฮักลาวอยู่ดอกแม่ใหญ่ ลาวก็ฮักข้อย แต่ว่ามีแนวเดียวที่คาคอ แนวใดว่าซั่นติยาย นั่นก็คือแม่ลาวซั่นดอกแม่ใหญ่ แม่ใหญ่ทองมีจิตกุศลนั่นล่ะแม่ใหญ่ โอ้ย เป็นคนทุกข์คนยากคนลำบากนี่มันก็ทุกข์อีหลีเด้ยาย ว่าแล้วข้อยสินั่งอยู่หน้าบ้าน ถ้าเบิ่งฝนเบิ่งฟ้าอีกจักบาดเบิ่งกะนา บัดนี้จั่งว่าฟังเด้อแป้ง นวลละแองแป้งกระป๋อง หน้าเจ้านวลกะเพาะแป้ง พอทาแป้งเครื่องกระป๋อง ผู้สาวปีผู้สาวป้องหยิบกระป๋องขึ้นมาปา เข้าไปเฮียนกำนันปะ ว่าอีแป้งขโมยแป้ง เฮ้ย ผู้บ่าวเฒ่ามักผู้สาวส่ำน้อยแม่ใหญ่ มาฮอดเฮียนผู้สาวแล้วได้ยินผู้สาวจ่มพุ้นน่ะ เหลียวไปหน้าขาวเปิ้นเบิ่นผู้สาวข้อย เป็นตาฮักเป็นตาแพง จะมามันงามโคตรพ่อโคตรแม่มันซะเด้อผู้สาว แน่ ได้ยินอยู่เด้ อ่ะ แม่นผู้ใดน้อนั่น ยืนหันหลังจอบส่องสิลักของ ซั่นบ่ จั่งได้จอบว่าจอบทาง จม อันแม่นเสียงผู้ใดน้อจ้า เสียงผู้บ่าว เสียงผู้บ่าว แม่น ไผล่ะน้อ ผู้บ่าวน่ะน้อ เอา จำกันบ่ได้ติล่ะ เอามาเสียงคุ้นแท้ หล่อเด้ คนหล่อมาก ปาด หากินคนหากินตับกินไตกินไส้กินปอดกินพุง ไปอยู่บ้านนำเฒ่าแม่ย่าเฮาตั๊วล่ะ โอ้ย อ้าย ข้อยก็ฮักเจ้า เจ้าก็มักข้อยเสมอดังโดยเดียว แต่ว่าทางเคยเที่ยวมันหากมีแนวทาง ก็ย้อนว่าแม่อ้ายนั่นตั๊วเป็นคนห้ามคนปราม เจ้าสิเอาข้อยได้อยู่บ่พี่ นี่ห้ามเด้อนะ ในตอนนี้ ชายดอกหนุ่มเหนือ ผู้เสื้อเผ่าดอกชาวเถนแม่ใหญ่เอ้ย เพิ่นนี่ไล่สายเน้นจ้องมาแต่เทิงฟ้านะ ว่าให้เป็นคนสร้างมนุษย์สาขยายเผ่า เสื้อพงพันลูกและเต้าเอาไว้อย่าให้สูญ โอ้ย อยู่พุ้นคืออยู่พี้ อยู่พี้คือดอกอยู่พุ้น โพดแสนบุญกระใจหนา ต้นมารดาดอกแหงหัก บ่ให้ลงสังฆกรรมห่วมหญิงที่โจรให้ ตัดสินใจมาหาน้องสุวรรณีจนฮอดที่ แม่ใหญ่เอ้ย นางบัดแยกความมั่งมี เปรียบชาวเฮาใส่ดอกฟ้า พออยากว่าตื่มบ่ สุวรรณีเอ้ย หากตนอ้ายบ่อยากพอ ใช้บ่ทอสังขารนางเอ้ย หมายทำงานขุดดินดอน จั่งได้ถือบักโจกจอม ใจประสงค์ใส่เมืองหอ จึงขนท้อขึ้นใส่บ่า ย้อนหวังเพิ่งผลพลา วัตถุทานจึงแต่งน้องประเคียนเยแม่นยืนสอง นะ แล้วมักเมาบ่ได้กุ้ง แล่นลงทุ่งสายังไข่ ตายเป็นผีสายัง หากพาดนางเทียมสอน พี่นั่นนอนคันบ่นิ่ม ส่ำนอนกลางอุ้มน้ำแทง ตักกินน้ำอยู่เอง คิดเห็นหน้าน้องเจ้า ปะมาดามดื่มขี้ตม พุ้นแล้ว พุ้นแล้ว กินน้ำก็ว่ามันกินขี้ตม พุ้นนี้เนาะ แม่ใหญ่หมู่เจ้าว่าเว้า คันคิดฮอดผู้สาวมา ลานางเอ้ย โอ้ย อย่าสู่เฮ็ดให้พี่ลมนะ โอ้ย ลงป่วยกะใจหนักเนาะลาเนาะ พี่นี่มาด้วยความรัก บ่แม่นมาแบบชาวฟาร์มนะ นางเป็นกา พี่เป็นด้วย นางเป็นควาย พี่เป็นน้ำ เรื่องเขตขันอย่าไปเกี่ยง โอ้ย พาเข้าป่าเข้าเมือง พาเข้าดงเข้าถ้ำ เอานำได้คู่สู่แนว ย้อนว่าฮักน้องแล้ว พาจ้ำแก้วหรือกินเกลือ คำเอ้ย พากินเกลือ กินพริก บ่ว่าหยังคันเลยน้องนะ ลานางเอ้ย พากินดินกินหญ้า อยู่กระท่อมไปนา ตูบต่อเหล้ากะสิโย บ่แม่นฮักทอผู้ มันแม่นฮักทอฟ้า หรือว่าสิเคียงจนเด่นนงนะ โอ้ย ทุกข์หรือรวยบ่ฮอนพ้น จากมอยมับดับขัน ต้องไว้ปานเป็นผี คู่ลูกน้ำดอกโดยแนมนะ เนียงสู่เอียงดอกน้ำอาย เตรียมตาม ย อย่าขาดทา ฝากตนแม่ดอกมารดา สิขวางคออยู่จังกลาง สิขึ้นน้ำแม่นลองลง เอ้ย หากชาตินี้บ่ได้เจ้า สิขอเห่าแทนหมาพุ้นแล้ว หากชาตินี้บ่ได้เจ้า สิขอเห่าแทนหมา นางเอ้ย โอ้ เชะ ห่วย บ่ได้ควรเอ้ย ไล่หยังล่ะ เอา คือหมาหอนแหมพี่ บางเรื่องนี่ อ๋อ เปรียบเทียบให้ฟัง คันบ่ได้เจ้าสิขอเห่าแทนหมาซั่นเด้ กินคนเอ้ย ก็นึกว่าตั้งแต่หมาบักโบ้บ้านข่อย เพิ่นไล่หนีแล้ว บางหันตัวหนึ่ง บ่แม่นตื่นแล้วจ้ะบ่พี่ หากชาตินี้บ่ได้เจ้า สิขอเห่าดอกแทนหมา ขอไถนาแทนควาย ขอแล่นซ้ำคือหมา คือนางคาไว้นางของ มีชายอื่นมาจับจอง ขอให้น้องนั้นบอกที โอ้ย บ่ต้องเคียงดอกศักดิ์ศรี รวยหรือจนดอกน้อง ย้อนมันเฮ็ดให้อาย ได้ฟังแล้ว เสียงกวางตายนั่นละนะ พานาง น้อง น้อง แนวนำหอย มักหอยนาง หน้าตา ได้ยินคำพี่เว้าละอาเอาเงาสวงนะ แม่ใหญ่เอ้ย บ่แม่นถึงตั้งแต่บ่วงแถม ซ่อนรักผ่านปากอก ตกลงใจอยากอือออ แต่หังกว่าสิฟันข้างนะ ย้อนหนทางมีนานเสียน ยิ่งต่ำต่อตั้งหลายหมื่นปี ทั้งหลักบ่ราบรื่น ตีนสิห้องดอกไข่พองนะ พองอยากให้ห้าม ห้องวางดูปองเจ้าของมา วาสนาสตา เฝ้าสกุลคนเอ้ย จากเพียนได้เพิ่นเพียงปานนะ ปานเฮามาโตยตามเป็นน้ำเว้นดอกน้ำกาม แต่ปางเฮืองอันบ่ฮู้บนมอง บ่ได้ฮู้ได้นะ บาดว่าทางดอกไม้อายตระกูลเพิ่นนั้นเบิ่นห่วงนะ เฮาพัดลงดอกทันดินกับฝุ่นปล่อยให้ง่อยห่วงนะ ยามยิ้มหัวโดดคือหาย ยามดีใจเอ้ย โลดคือป่วย จังแม่นเกิดมาสวย เอากระดักกันดอพออยากฮ้องให้เฝ้าเสียงนะ พี่นางเอ้ย อันที่เรื่องดอกของเรื่องนะ ท่านเอ้ย นสิเสี่ยงกะพอไหว คันสิไปกะพอเวียด แต่คิดดูแล้วมันโดนนะ สวงเฮาโนโนพี่สัน ไกลกันเอ้ย ผู้ลาแกง อยากพายเด็ดดองทงแดง แต่ว่าบุญบาทดองหางสมแทนนะ ตั้งแต่คืนแล้วละนอมนะ ว่าดีน้อยเฮียนอมเดิม อ้ายเอ้ย วาสนาชะตาของคนเฮานี่มันบ่ได้กันดอก เจ้าก็อยู่ส่วนเจ้าสา ข้อยสิอยู่ส่วนข้อยดอกพี่ หล่าเอ้ย สิไปน้อยใจเฮ็ดหยัง คนรวยคนจนก็กินข้าวคือกัน บัดยามตายก็ตายนำกันน่ะ คือกันนั้นเบิดละ หล่าเอ้ย อ้ายเอาจั่งซี้ซะอ้ายเด้อ เอาจั่งใด สิอาสารับเลี้ยงทั้งสองกับแม่กับเจ้านี่ สิประคับประคองอ้าย สิเป็นผู้รับหน้า มีอันใดอ้ายสิเฮ็ด สิทำ สิเว้าเอาดอกหล่า กับอีแม่บ่ยากจักหน่อยเนาะ ไปเนาะหล่าเนาะ หมายความว่า ว่าจั่งเว้าอยู่นี่ เจ้าสิรับอามาสากลางเอา เออ คันแม่เจ้าด่าเด้พี่ บ่เป็นหยัง เอ้า บ่เป็นหยังได้จั่งใด แม่เจ้าด่าข้อยก็สิบ่เป็นหยังซั่นบ่เดี๋ยวเนี่ย เอา อ้ายก็สิเว้ากับลาวเอง โอ้ สิเว้าเอาเอง สิแล่นลัดหน้าลัดตาเอาเองว่าซั่นเถาะพี่ เออ บ่ยากจักหน่อย เอาจั่งซี้ เออ คันมาแล้วจั่งซี้ ก็ดีอกดีใจ อีพ่ออีแม่นั่งไล่ซ้ายอยู่นี่ ยาย เอาใจผู้สาวจักหน่อย ข้อยยืมผู้ละ 20 บาทไปหมั้นผู้สาวนะ เป็นหยัง นั่น หมั้นซอยข้อยนะ เป็นหยังแม่ คันว่าจั่งซั่นน่ะ สินสอดยอดหมั้น อีแม่เพิ่นบ่แลกน้ำใจก็แล้วกัน พุ้นน่ะ เพิ่นกำลังจกมา ผู้ละ 10 ผู้ละ 20 ก็เอาดอกพี่ พุ้นน่ะ สาวเสื้อแดงมาแล้ว ให้มันบ่ได้น่าเกลียดซะเด้อ้ายเนาะ เออ เพิ่นว่านามสกุลจิตกุศลนี่ก็แฮ่งจิตใจดีดีเด้ เพราะซั่นบ่ได้นามสกุลจิตกุศลเด้เนาะ เออ แม่น เจ้าคือกันเด้อเอื้อยเด้อ คันบ่มีผัวได้อีกสามคนพุ้นเด้อจ้า พุ้นน่ะ นั่งรวยไล่รวยไล่เข้ามาแล้วพี่เอ้ย พุ้นเด้ ข้อยสามารถซื่นอกซื่นใจแท้ แม่อ้ายบ่แลกน้ำใจดอก อีพ่ออีแม่บ้านนี่น่ะ เพิ่นสามารถใจดีใจงามใจคล่องแท้ เพิ่นอยากได้ เพิ่นอยากได้ลูกไผ่ตั๊ว โอ้ อันนี้แต่งข่อยซอยกันว่าซั่นเถาะพี่ แม่น แต่งกัน ปาด สมแม่นเนาะ สมแม่นนามสกุลจิตกุศล เอ้ย คักๆ เนาะนี่เนาะ พุ้นน่ะ พุ้นน่ะ เอื้อยเสื้อดำใส่กระโปรงยีนส์ลาวก็มาเด้พี่ สวยบ่พุ้นน่ะ บ่สู้เจ้าหรอก อุ้ย บ่สู้ข่อยก็ซ่างเถาะ จั่งใดลาวก็สวยคือเก่านั่นล่ะ ข่อยซ้อมมาโดนแล้ว เอื้อยคนสวยเนี่ย สวยสำหรับผู้อื่นเพิ่นล่ะ แต่ว่าอ้ายใจเดียวเด้อ มักผู้เดียวเด้อ โอ้ มักผู้เดียว แม่น จ้า เอายาย คันสิเป็นจั่งซี้น่ะ ข่อยสิลองไปนำเขาเบิ่งเนาะ แม่ใหญ่เนาะ ไปโลด อยู่นี่มีแต่เอื้อยแต่อ้าย แต่พ่อแต่แม่เฮาล่ะ ไป ข่อยบ่ว่าดอกอ้ายเอ้ย คันว่าจั่งซั่นเจ้ารับอามาสากลางเอาข่อยอีหลี ข่อยสิลองเสี่ยงไปนำเจ้าเบิ่ง ข่อยสิลองไปเลี้ยงย่าเบิ่งจักวางจักคราวเด้อ บ่ใหญ่แม่ใหญ่เด้อ สาธุ จะแม่นดีใจหลายแม่ใหญ่เอ้ย บัดเนี่ย ได้เมียบัดนี้ แต่แม่นหมู่เจ้าดีเนาะ สนับสนุนให้ลูกชายอยากได้เมียเนาะแม่เนาะ ให้อยู่ดีมีสุขเด้อแม่เด้อ ให้แข็งแรงสู่คน ให้ร่ำให้รวย ให้เจ็บ ให้ทุกข์ ให้ยาก ให้จนเด้อแม่เด้อ ให้มันหมานซะ บัดสิมางวดหน้า ผู้ฟังเอ๋ย อันความรักมันแล่นตุ่มคือกระสุมงุ้มหัว ความมักมาพ่อๆ ส่ำกระท่องุ้มช้าง นางตกลงไปนำท้าว ชาวผู้ดีที่ขันเกีย ตกลงยอมเป็นเมีย ผูกสมัครรักแน่น บ่ฟังเว้าแม่นผู้ใด แม่ใหญ่เอ๋ย ถ้าฟังเบิ่งผีสิกินยา ห่าสิกินลูกไผ่ ไผสิไก่ไผสิแหลว ไผสิแมวไผสิปลา บอกบ่เห็นบ่นานเนิ่น จากนี้เชิญฟังกำแม่ทองมีอีกจักเทื่อ เมื่อลูกชายยังบ่โค้ง ลาวสิเว้าว่าจั่งใด เว้าเบิ่งดู แม่ทองมีเอ๋ย แม่ทองมีเอ๋ย บัดนี้ ฟังก่อนเด้อ เจ้าบุตรน้อย กูพร้อมก่อยแล้วกระแส ขึ้นชื่อว่าคำผู้เป็นเมีย มันสดยากยงยัง พอปานบังตรงตาน นะ โอ้ย กูที่เป็นแม่บ้าน ทุกอย่างจนเหลือมือ ถือว่าเป็นหลักชัยแห่งครอบครัว จึงนักเอือ เมียผักพึ่งกะไม่บุญมาเลี้ยงตอม ยักดอมกลิ่น มีอนงจมอยู่กิน ชายได้เข็นกะยาเกี่ยว ไม้ยุงดอกเจียวพัดนะ เมียบันไดว่านั้น หาบแต่ลูกจนตายหอง คนขึ้นลงได้ มือกันลำไหลตกขึ้นมือ อานาแม่มือกำอยู่โปปาดจิตโตแค่ยุ่งใหญ่ แม่นติปิดเมียได้ก็ยากซ้ำกันเมียนั้นจักไผแล้วสิหลังลง เป็นเมียโคงดอกโคตรโคง จักสิตรงไปทางใด พานจินไทยกันลาวยวนกระปงกระมินนกกินเห ยากหลายเด้ เป็นแม่นี้ มีแต่แนวให้เป็นห่วง โกเป็นแม่แต่บาปวง ละเมินแต่ลูกน้อย ทำให้ห่วงบ่ไหวนะ บรรดาลูกทั้งค่ายเห็นแม่ห่วงเลิกห่วง ว่าแม่กวางหรือขาด บ่ปล่อยตามกระใจน้ำ ครอบยันครอบมา ว่ากุตทินดันเขาจงสูง ทำหน้าที่ของตัวปกให้บุกขาดพัง มวลบรรดาลูกเต้าเขานั้นโปเข้าใจ เมื่อนี้เมียเจียนไทยมีน้ำว่าเท่าทองนี้ ใจบ่ดีความห่วงบุตร ผู้ลูกชายที่เป็นบ่วง อุกในส่วง อัดในส่วง ปกสุขสันต์กระสับสาย ย้านลูกมีอันตราย ไปเล่นสาวเล่นแส เป็นหยังแค่จังบ่ อีกใจหนึ่งนั้นนา ย้านลูกหลักไปเอาเมีย เกลือเศร้าเค็มเก็กเศร้าเปียด บ่เสียคำมารดากูสั่งสอนดอกพรบันเนี่ย คันแม่ว่าอย่าเอาทอนหญิงจนจอนอีกวันนิ่ง ปัจจัยคำก็กิ่ง เถียงโตว่ามีกวาง ครอบมีห่วงยันไข่นา อนาคตบ่สดใส ไม่สิเบิดราคา กันพาเป็นกันเตือนหลอน คนที่ตีกุมความสกุลน้ำที่ยอง หากลูกเห็นกันที่คงกระซ้ำขาวงโคตรเสือ คุณตัวลา แม่ใหญ่ เดิมนาน โอ้ย ข้อยละเป็นห่วงลูกข้อยแม่ใหญ่ ไปหาเล่นสาวเล่นแสก็ไปยามฝนตก ไปแล้วก็บ่ฮู้จักกลับจักตาว หม่องนี้บ่ห่วงคักปานใดดอก ข้อยห่วงย้านมันไปลักเอาเมียนี่นา เกลือเซาเค็มพริกเซาเผ็ด ย้านเด้ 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 มาฮอดหน้าบ้าน เป็นหยัง พ่อใหญ่แม่ใหญ่ก็ผูกแขนซอยผู้ละ 10 ผู้ละ 20 ผู้ละ 100 ผู้ละสั่ง เอา อีพ่ออีแม่นั่งอยู่นี่หลายๆ คน ข้อยสิเอาเมียขึ้นเฮือนแล้วเด้อ อีแม่สิมักบ่มัก เฮาก็ค่อยเว้ากันอีกทีหนึ่งเด้อ ยาย โห่พร้อมกันเด้อ ข้อยสิโอให้เด้อ ข้อยสิโห่ให้หมู่เจ้าหิ้วพร้อมกันเลยเด้อแม่เด้อ หนึ่ง สอง สาม เอ้ย ได้เป็นหยังอีกบัด เอาอีกรอบหนึ่งไหม เออ มันสิจัดงานแต่งทางใดอีกวะ เออ โอ้ย พร้อมกันเบิดบ้าน มันคือเหี่ยวเข้ามาใกล้เฮียนกูแท้น้อบัดนี้น้อ โป่งตึงโป่งมาแล้วแม่ มาแล้วแม่ ผู้ใดละมาหยัง เอา เห็นบ่เนี่ยแม่ ข่อยกอดข่อยหอมมันเนี่ย เห็นบ่ ธีรชัย จะไปหาเอาลูกผู้ใดมากอดมาหอมมาดมแก้ม กอดกุมมาจังซั่น นี่แม่ แม่ ลูก อีผู้หญิงก็บ่เบิ่งสาดเบิ่งเซนเจ้าของ มันก็สิบ่รักนวลสงวนเนื้อนะ จังใดจังไปหาให้เขากอดเอากระดักกระด้า ลาแนะนำตัวแน่ ไหว้ย่าแม่ลา ย่า วันนี้ไหว้จ้ะย่า หยุด ไหว้ บ่ได้ขวัญ มึงเป็นไผจังมาเอิ้นแม่เฒ่าท้องมีว่าเป็นย่า ว่าเทื่อเดียวเท่านั้น อย่าหันเอิ้นอีกเทื่อสอง เอาเดี๋ยว กูจะกรีดปากมึงเด้ เอาเดี๋ยว มึงรวยบ่มาเอิ้นกูย่า ยาย ข่อยย่างไปหน้าบ้าน ข่อยไปอ่านเบิ่งรายชื่อเบิ่งใหม่เบิ่งก็นะ เอ้า กระทองมีจิตกุศลอยู่นะ กระทองมีละบ้านกูอยู่นี่แหม มึงสิให้กูเขียนป้ายผู้อื่นติ แม่อ้ายนี่ล่ะ แต่ผู้แทนกูบ่ให้ติดง่ายๆเด้บ้านกู โอ้ย อ้ายเอ้ย ข่อยก็บอกแล้ว ข่อยก็บอกแล้ว แม่ย่าเพิ่นบ่มักคนทุกข์คนจน เจ้าจังใดเอามาให้เพิ่นยำเพิ่นยีคักแท้ แม่เอ้ย อันนี้คือลูกไผ่ ข่อยตัดสินใจแล้วเต็มที่ สิเอาลูกไผ่มาเลี้ยงเจ้า ยามเฒ่าแก่ชราตั๊วแม่ บ่ต้องมาหันว่าสิมาเลี้ยงกูดอก กูฮู้จักดีมันเอามานี่ มึงรวยบ่ ฮะ มึงก้มเฮ็ดหยังอยู่หั่นมึง มึงงี้กูถามบ่ เอาแม่บ่ต้อง มึงรวยบ่ อีหล่าอย่า คันบ่รวยมึงอย่ามาหันเหยียบ ข่อยก็บอกแล้วตั๊ว เจ้าบัดนี้เนี่ย เจ้ารับว่าอามาสากัง เจ้าสิรับเอาเบิดซุอย่าง เอาอ้ายสิรับเอา เจ้าก็รับเข้าไปเถาะแม่ เจ้าก็หยับเข้าไปเถาะแม่ เจ้าก็อธิบายให้แม่เจ้าฟังเถาะแม่พี่ จ้า จ้า ที่รัก เจ้าไผมา ที่รักมาอยู่ทางหลัง พี่สิเว้าเอง แม่ครับ มึงหยับไปหยัง เหรอ ทรงสิย้านแม่ย่าคักอยู่ สั่นเบิดเมียข่อยแม่ย่า มึงรวยบ่ แม่หยังล่ะบัดเนี่ย คันบ่รวยกูจับท้องตีปากมึงเด้ โอ้ย มาเบิ่งท้องซอยกันเด้อพี่น้องเด้อ บ่แม่นท้องคนในท้องไส้หมาเด้ ของคนใหญ่กว่านี้ ปาด ท้องเศรษฐีไส้หมาติน่ะ ฮู้จักอยู่ดอกย่าเอ้ย ว่าเป็นคนรวยนั่นน่ะ จะอวดอ้างสรรพคุณหลายโถ อวดแล้วกูมีแนวอวด มึงเป็นไผ ว่ามา อ้าย รวยอยู่แม่ รวยอยู่ แม่พี่ คันรวยสมบัติมึงมีส่ำกูบ่ เว้ายายมา รวยอยู่ดอกแม่ เจ้ามักคนรวย ลูกเลยเอาคนรวยมาให้เจ้าแม่ เนาะ เบิ่งซะก่อน เขานิสัยดีๆ เบิ่งซะก่อนติ สุวรรณนี่ก็แปลว่าทองแล้วเด้แม่ เบิ่งไปซะก่อน คันมันรวยข่อยจังสิเว้านำมัน เบิ่งซะก่อนส่ง รวยอยู่แม่ สิเว้าความรวยสู่ฟังเด้อแม่เด้อ เอาเว้าเบิ่ง มันรวยอีแหน่ สมบัติมีหม่องใด ว่ามาให้มันชัดจริงแจ้ง ยายมากกำมันคือข้าวโปก หม่องใดมันมีที่มีสินอยู่ไส ทองเส้นใหญ่กว่าเจ้าพุ้นแล้วแม่ เน่ฮะ เน่นะ ในตอนนี้นะ ชายหนุ่มน้อยผู้อ้อยเพียงพร้อมเฮือนขมแม่ใหญ่เอ้ย มีดที่คมนั้นพร้อมบีดบานเพในทางเปงนะ แขนไล่เสเป็นไล่ซอย สุดเสน่ห์เป็นลายลอง โอ้ยเด่น ฮู้ว่าแม่เจ้าของนั้นอยากได้แต่ลูกไผที่รวยล้นเลินประมาณนะ ถามทวงหาดอกถิ่นบ้าน เป็นชาวหานหรือชาวหง แม่นชาวดงหรือชาวดอย ชาติตระกูลล้วนสัน โอ้ยหนอ สมบัติมีของนางนั้นหลายปานใดอยากฮู้เยียน โอ้ยนางเป็นดาวเป็นเดือน เป็นดอกดินดอกฟ้า ให้จ่าเว้าบอกลาดเล่านะ ฟังก่อนเด้อดอกแม่เจ้า อย่าฟ้าวเซาคือคนผอมเด่นโน อย่าฟ้าวตอบคือคนเหงา โปรดรับฟังดอกเอาไว้ ความงามใจใช่ใบหน้า สวยจันยางตัวเพิ่นว่า แก่ความรู้ดอกวิชา จั่งเอิ้นแก่ดอกเอิ้นเฒ่า โบราณเว้าเอ่ย ผาเดียงเด่นน้อง นะ อันคนรวยนั้นนาต้องรวยตอนศีลทาน ใช้บ้านโตละโหฐาน ตางานงามอีหยังจ่อยนะ อันสุวรรณีน้อย รวยศีลทานดอกกำเกิง เด้อแม่เด้อ ลูกนี่เบิ่งมานานเหิง บ่นอกทางนอกเส้นประเด็นนี้ ลูกมักหลาย รวยศีลทาน รวยศีลทานประเด็นนี้ลูกมักแฮงซะเด้แม่ สาว เมื่อเช้าไปเติม อีทองมีบ่ชอบ คันมารวยศีลรวยทาน โอ้ย แม่ผมเอ๋ย โอ้ย แม่นสมบัตินั้นใส่สิไม่มากดอกเหลือหลาย เมื่อบ่มีศีลทาน บ่เอิ้นรวยนั้นพอดี ของที่มี ของที่มีเช่นเงินล้าน ภูมิสถานคฤหาสน์ มวลนักปราชญ์ดอกเพิ่นเอิ้น บ่รวยล้นดอกแม่ โอ้ย นะ รวยก็ตามทอเว้ย หากใส่ทรัพย์บ่ตรงจุด ทั้งขี้เหนียวเกินมนุษย์ แม่นผู้ใดสิไปยอง นะ รวย คนรวยมองซุมจนให้ เปรียบคือหมูหมาไก่ โอ้ เห็นคนทุกข์นั่นจังได พ้องเหยียดหยามเกียดขี้หน้า เขาเอิ้นบ้า อวดทะนง เอ้ย โอ้ย นะ แม่เอ้ย เพิ่นก็ยังว่า หงส์ทองตายดอกเน่าแล้ว บ่มีค่านั่นพอแดงนะ บ่ทอดเทียมกะดำตู้ที่ยังบ่ทันเมียน สิเป็นเดือนอีเกิง หรือดวงดาวก็ตามยา เมื่อมันลงลับขอบฟ้า บ่มีค่าทอกระบอง รวยบ่เกื้อดอกพี่น้อง ไผสิเบิ่งบัดยามตาย หลายแต่คนสิลุมสัง อยากให้กลับคืนมาตาย ชาติเดียวจักแสนครั้ง เบื่อไปยังคนจนไห้ นายไปยังคนจนยาก อีแม่เอ้ย เขามานั่งง่อยปาก หรือสานดังเจ้าอยู่บ่ มาคือเว้า นะ แต่เรื่องเดียวเด้อน้ โอ้ย นะ โอ้ย นั่นแล้ว จังซั่นล่ะยายเอ้ย คนทุกข์เขาก็บ่ได้มานั่งง่อยสานดังเจ้าตัวเดี๋ยวเนี่ย บัดนี้ ผู้เป็นแม่เกิดเครียดแค้นลูกชาย แกล้งยิงกุมตา ยายเอ้ย ไฟโกธาซ้ำเผาผลาญ คันป้าแถมดอกทั้งอ่อง สิบ่จา สิบ่เว้า สิบ่ไม้ สิบ่เปลี่ยน หันหาสนดักเฮาเฮียน คือจังเฮาบ่อยู่บ้าน จำให้โกรธกล้า ลูกชายหล่า เฮ็ดให้เคืองนะ อ้าว อนุสนธิสืบเนื่อง ย้อนเด้งนายซุมจุนจร ขาดหัวนอนปลายตีน ชาติตระกูลแนวไพร่ ไป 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 นั่งบาง สัญชาติกาบ่มีเผ่า อิงนี่รู้ลืมเมา บ้าบ้านนี่บ่รับตอน หนีบหนีถอนยา สุดนั้นนะ หัวของนางบ่เดินลาน อย่าได้เลื่อนกันคำพูด หูบ่ตึงทั้งสองหู มนุษย์จ่ายฟังบาง ขาบ่เปทั้งสองข้าง จะดึงเอียงเข้ามาใส่ เคยเห็นไก่ถืกค้อน เลิบไม้นอได้ฟัง ซาดซุมหนึ่งมีขีดบั้งขึ้นใส่บ่าจนเป็นแข็ง เฮานั้นแสงดวงตะเว็น เองนั้นแสงหิ่งห้อย เกินขึ้นมาต้องโดนปล่อยโดยคำแข็งกันสาบเสียง ไปตักน้ำคันอยู่เอง ส่องเบิ่งเงาจะงูบาง คันรวยแล้วจั่งค่อยมา ยามเมื่อเขาบ่เรียกเอิ้น อย่าได้เอ่ยคำขาน เขาบ่วานเจ้าอย่าสะเออ เมื่อเสียทางช่วย อันคนรวยกับจนนั้นมันไกลกัน บ่เข็นฝน พวกซุมหนึ่งเขามีบุญ อีกนั้นคนบาปภัย สังขารกาอยากความเฮียงนะ เมื่อบอกนิ่งให้เจ้านิ่ง เมื่อบอกไว้คืนนี้ เฮาท้องดีตัวท้องแดง บัดร่วมกันบ่มีได้ ภาษาสมไทยเบิ่ง สวยยังเหี่ยวคือเน็บเตีย เหลียวเบิ่งตกเหลียวบ่ แม่นไทยเบิ่งหรือว่าควร หญิงที่งามเลิศล้วน เขาบ่ด่วนกระใจไป สงวนในสงวนนางกระซ้ำตา สร้างเบื้อง นี่อีหยัง แค่เขาเตียง ส่วนมานำเมเขาบ่เห็น ดีพร้อมแล้วจำต่อ ของคำเลือใหม่นอผิด จะรีบเหตุบานให้นี่เม อีนาง เดินนาง เฮ้ย ผู้ใดส่วนก็มาไว้บัดนี้ ได้บัตรกระเป๋า จักแม่เขาจะดีที่บ้าง ที่ความเปลี่ยนนะ หัวมาหัวดอกคำปอน อ่อนสอนเดียกาดา เขาร่วมคนพวกผู้เก็บ หัวมันเสียงปนหัวแหว เยี่ยมทางเดียว เอ้ย ถึกยามมี เอาห้างคืน อีกกะลึง ว่าได้นอนบ่มีไผสิอยากกิน ฮอดบ่เลลำจองไอ้เปลืองแก้ว หน่วยกะตา นาฟ้าเอ้ยน้องลุ่มปานนา จักสิว่าจั่งใดดีแนวเพิ่นมีเข้ามาถูกโพดนายเสียนเจ้าของดอ บ่ต้องน้อยใจดอกละอ้าย คันอาสาเอาสู่แนวล่ะเอ้ย น้ำตาพลอยเกิดเป่าแรง ขอคืนแล้ว ของสมค่าใส่ ไปทำนาทำสวน ปลูกหมู่มอนไม่เกี่ยมน ดวงสาวดอนบ่สมบาน โอรทานคะแนนพระมารวาสนา พระราชทานขาดบ่ได้ห่วมห้องที่คนยองว่า พี่นางเอ้ย เก็บไปฟาดหน่วยกล้วย กล้วยดอกขึ้นลาง สังอำลา สามีว่าพี่เอ้ย น้องได้เดิน ไปก่อนเด้อพี่ อดเอาล่ะ อดเอา บ่ต้องไป ใจเย็นๆ ไอ้ นี่เพิ่ง มึงได้ยินเสียงกูไล่บ่ เจ้าของเฮือนเขาเว้า มึงสิแต่งเสียงของบ่ ตามที่สายมาเบิ่งเสียง มาฮอดแล้วผัดเกิดเรื่องเศร้า ผู้ที่เพิ่นบ่พร้อมเป็นหน้าแล้วดาคนนะ ชาติหน้าจังได้พร้อมนะ ตอนนี้ต้องขอไล่หา ผู้แก่ใจ มาสายมาก แต่ยังเกียงบ่ยิ่งเลียง แต่ว่าเขียวหน่อใบแข็ง แห้งกลายเป็นมะเขือคืน คนบ้านอมดอกขมคืน กะย้านทางแม่อายสิวายวุ่นในคนมอง ลืมสาเด้ อ ลืมมันเลยล่ะ แม่สิไปหาขอใหม่ บ้านหนองไผ่ล้างบ่อึด แต่งอีเรียก 8 ล้าน 9 ล้านก็ได้ แม่บ่อึดเงิน ลืมสาเด้อ ไผ่ทองคำอะมันข้อเซ่ผู้หลบให้ ขอแต่ว่าจะเป็นอีนี่ น้องอย่าได้ทองจดจำใส่เฮ้อ แหม อีนี่ก็ซุมนี่ล่ะ ไปส่งผู้ละ 20 ก็ได้ ขอสอนเอา แล้วแต่ปอดมัน บ่ได้สะอื่นสะออนนำเงิน 20 ดวงอีได้ดู เพียงอีหนูกะมุนแล้ว ความจำเป็นหางเต้นไหล ขออำนาจอายไปตามกำอีน้องให้ห้องเรียน ดังมานี่แล้วละเด้อนะ น้องหลา ไอ้ธีรชัยเอ้ย ข้อยก็บอกว่าอย่าเอาข้อยมา ซ้ำเอามาให้เพิ่นเหยียบเพิ่นย่ำแท้เนาะอ้าย คันซั้นข้อยลากลับบ้านกลับเมืองข้อยละเด้อพี่ ลา บ่มีวาสนา สิได้กันดอกพี่ เจ้าอย่าเว้าจั่งซั้นเด้อ พุ้นน่ะ ซุมเอื้อยเพิ่นก็สนับสนุน เพิ่นบ่ให้หนีไปไสดอกหล่า เพิ่นพร้อมดอกไผ่ เพิ่นพร้อม เพิ่นพร้อม เอาซะเนาะแม่เนาะ จั่งใดก็ได้มาแล้ว เพิ่นก็มาส่งแล้วเนาะแม่ อย่าใจดำหลาย นั่นเห็นบ่น่ะ ปากกระแดกนั่นล่ะ ย้อนกินตำบักหุ่งมาจั่งบ่ได้เสกยาก เอาปากมันจุใส่โลด เพิ่นมาสนับสนุนอีกแล้ว เห็นบ่พุ้นน่ะ อะ เซาด่าลูก เอา นี่ ซะ เห็นบ่ เฮ็ดเป็นตัวอย่าง เจ้าอย่าปึกหลาย เจ้าติดข่อยรอบนึงเด้อ เอื้อยเสื้อแดงเจ้า บอกกันตรงๆ มางวดหน้าให้เป็นนางเอกนำหมู่ ไป เด้อ อย่าให้เป็นตัวโกงเนาะ แถมสมภารบ่ได้ส่ำหมู่ว่ะ คนสั่ง เอาทองเส้นใหญ่มาอ้างเพิ่นล่ะ เห็นบ่บัดนี้ เอาซะเนาะแม่เนาะ เพิ่นมาซอยสนับสนุน โอ้ย อย่างขี้ร้ายได้มาแล้ว ให้อยู่ไสก็ได้แม่ นั่น เอา เป็นลูกไพร่คนอยู่ล่ะ ทีแรกก็ได้ ก็เป็นมาเป็นแบบคนรวย บ่ได้เป็นแบบคนทุกข์มาดอก เห็นมันทุกข์ ข้อยก็ฮากสิออกเว้ย ทุกข์ก็นิสัยดีเด้อแม่ เอา บัดสิว่าแม่ใจดำตกลงก็ได้ แต่ว่าตอนค่ำมันไป ไปนอนยกคอกไก่ หามขึ้นมาเหยียบเฮียนแผ่นแป้นกระดานพื้นสิหม่นหมอง ข้อยกำลังสิโฮ่ว่าหั่น ให้อยู่ไสก็แม่ คอกไก่ ว้าย บ่ต้องว่ามือปิดปาก ข้อยฮู้จักว่าหัวขวัญคือเก่าล่ะยาย คนแท้ๆ สิให้ไปอยู่คอกไก่มันสิแม่นบ่ล่ะ ข้อยสิวางแผนฆ่าอีลูกไพร่ ข้อยสิล่อมันไปสุมอยู่ไฮ่ ยืนแน่เปียง ข้อยบ่พกกับไฟ ข้อยก็ย้านมันไหม้เฮียนข้อย ข้อยสิออกไปท่งไปสวนพุ้นนี่ ข้อยบ่พอใจเด้เด่น จะคิดว่าข้อยสิดีนำมันติ ข้อยว่าให้ไปอยู่คอกไก่ เขาเว้าใส่มันเด้เด่น บ่แม่นข้อยสิให้อยู่อีหลีเด้ มันดันอยู่ได้เสยว่ะ มึงสิมาหลอกกับอีทองมีติ กูสิวางแผนไปฆ่ามันอยู่กลางไฮ่ให้ตายแล้ว กูจั่งสิสม เสียมันเคียดแค้น แต่ว่าก็สิค่อยเว้านำมันดีซื่อๆ อันของคุณไว้ในน้ำใสไว้น้อง เว้าหวานๆ มันตายใจเทิงลูกชายเทิงลูกไพร่ แม่ใหญ่จะว่าบ่ พ่อใหญ่จะว่าบ่ เออ แม่นล่ะ บัดนี้ ฟังบ่อนบ้านลา มีสิหันดอกซอยสามเนี่ย เอาให้มาทางอำเบกกันดัง คือเนาะเสียงเบ แย่ปานใดสิทนยำ ค่ำปานใดสิยิ้มยัง สิว่าข้อยจองหองกะยังว่ากันบ่ได้ ย้อนนางไพร่กันทำให้ดอกคุณ นะ แม่ยายโอ้ย ขึ้นสิว่ายากกับลูกไพร่ ผู้หนึ่งไก่ ผู้หนึ่งแหลว ผู้หนึ่งหมา ผู้หนึ่งแมว อีกผู้หนึ่งคนเนาะสั่นเนื้อ เมื่อสั่งกันจนถึงขั้น ออกมึงมึงมันมัน ฟันบางให้ห่าง แม่ทองมีเกียรติสูง ไข่อีหาลูกสะใภ้ มันทำให้ดอกบุญบาย หากทำท่าใจดีไว้ กันสู้ต่อกันยังเสือ เสือฝีมือต่อยายทอง ลวดถอดผู้ฟังเอ่ย บ่เคยเห็นสิได้พ้อ บ่เคยเจอสิได้จัว บ่เคยเคืองสิได้แค้น บ่เคยแน่นสิอังนำ ถ้าเป็นผัวดอกลำ อย่าไปลำตาแยงเนี่ย ยังกะน้ำอยู่เบิดปี กันกวากน้ำจนเบิดไป หันลูกไพร่ตายต้นไผ่ ยายทองมีจังสีส่วนเบิด เดี่ยวขัดแนวขวางเบิดห้าจิตกันห้ากอม พอปันขึ้นนั่งวิบเนี่ย ในตอนนี้ ดูว่าในวันนี้ หิวข้าวเต็มที่ท้องปั่นป่วน สั่งลูกชายรีบด่วน หาพาข้าวอย่าซักซา แม่หิวแล้ว ลูกคำ เดิมนาน ใจเย็นๆ เด้อกูเอ้ย จะเพิ่มให้ให้คนเด้อ หัดยิ้มไว้เกิดแม่ใหญ่ ข้อยบ่เคยยิ้มจักเทื่อ เป็นได เจ้าว่าเป็นตาเขาเสียข่อยบ่ ข้อยสิทำท่าเว้าดีนำมันซะเด้อนี่ แต่ที่ใจแล้วเขาบอกว่าสิไปยืมน้ำปอดมันได้เด้อนี่ ธีรชัยเอ้ย ชาย ครับ ชาย เอิ้นหยังเนาะแม่เด้อ อยู่นี่ล่ะ อยู่ในครัวนี่ล่ะแม่ โอ้ย เป็นจังใดเดี๋ยวนี้ มีแนวกินมีหยังก็หามารีบด่วน แม่นี่หิวท้องจนปั่นป่วน หิวว่าจนแสบไส้ มีหยังน้ออยาก อันว่าสิกิน อาหารมีอะไรบ้าง กำลังเตรียมอยู่แม่ แนวเจ้ามักล่ะแม่ ดี หามาเลย มีอะไรอ่ะ แต่ว่ามื้อนี้สิแกงพิเศษจักหน่อย เออ เฮ็ดอาหารพิเศษแนวคนมีอยากกินแต่แนวเก่าเลย ฮากสิออก จักฮู้บ่ว่ามันหยังเฮ็ด กำลังเฮ็ดอยู่ เตรียมอยู่นี่แม่ โอ้ย คันฮู้สิฮู้สิได้ถามติเนาะ แม่นหยังล่ะเนาะกินน่ะ แกงหน่อไม้ ว่าสิแกงหน่อไม้ใส่น่องงัวซั่นเด้อ ผู้ใดพาเฮ็ดเด้อนี่ ใส่พุ่นใบผักหวาน ผู้ใดเป็นผู้เฮ็ดล่ะบัด ผมนี่แหละเฮ็ดน่ะ เออ คันเจ้าเฮ็ดแม่บ่กิน โอ้ย สร้างว่าแท้บัดนี้ บ่ เจ้าขี้เดียดน่องงัวติแม่ บ่ขี้เดียดน่องงัว ขี้เดียดฝีมือมันซื่อๆนี่ล่ะ มันเฮ็ดแล้วกินบ่แซ่บ บ่เป็นตาสิแตก เอ้า คือว่าจังซั่น ซุมื้อซุเว็นก็แล้ว ง่ายก็ย้อนข่อยนี่ตั๊ว เอ้า เว้ากันตรงๆเนาะ เว้าแบบบ่ปิดบ่บัง คือแม่กับลูกเว้ากัน เว้าก็เป็นแปนคือกันกับหัวล้านนี่ล่ะ โอ้ย แม่นี่ กินให้ซุมื้อนี่กินให้ทีละคำ เจ้าหันหลังให้แม่ก็สาดถิ่มลง เฮียนเลย สาดถิ่มให้หมากินเฉยพุ่น โอ้ย เฮ็ดจังใดบัดนี้ เจ้าไปกินหยังซั่นน่ะอีแม่ แม่บ่ชอบฝีมือเจ้าสักเม็ดเด้อ แม่ไปลอยกินของอิน ลูกสะใภ้อีสุวรรณนี่มันเฮ็ดไว้คั่ว แม่ไปหอยเลียฮอดหม้อมื้อหนึ่งเนาะ แซ่บ แซ่บ จะมันเอาหยังใส่เด้อเดี๋ยวนี้ เว้าจัง ก็บอกลูกไผเจ้าเฮ็ด เมียเจ้าเฮ็ดแล้วกินให้แม่นี่เปียง โอ้ เว้าจังเว้า เจ้าอยากกินฝีมือลูกสะใภ้เว้าอยู่เนี่ย เออ เอาแม่เจ้าคือเปลี่ยนสีคือปลอมกาแท้ ตั้งแต่กี้แต่ก่อนคือว่าสิบ่กินอาหารลูกไผ เจ้าหัวหยังได้ดิ ข้อยฮู้จักอยู่ได้ว่าหัวขนไฟนั่น เอ้า ก็ต้องเปลี่ยนตอนว่าฝนตกก็เป็นต้องสีหนึ่ง แดดออกก็ต้องเป็นสีหนึ่ง น้องงัวสาดถิ่มสลบแม่ใหญ่ สาดถิ่มเหลวนะ เฮ็ดด้วยกินบ่สิแตกแหม เอานั่งถ่าอยู่นี่ ผมสิไปเอิ้นเมียผมเฮ็ดลองเบิ่ง สุวรรณนี่เอ้ย อีแม่ว่าอยากกินฝีมือเจ้า เฮ็ดอาหารในตอนเช้า ตัวเจ้าว่าจังใด ลองเว้าเบิ่งกันนะเดี๋ยวเนี้ย ว้าย มันสิแม่นบ่อ้ายธีรชัยเอ้ย น้องเฮ็ดเทื่อแรกบ่ถูกใจย่าดอกจักเทื่อ นั่นตั๊ว เทื่อนี้ก็สิบ่คงเดิมดอกติ ก็สิบ่แม่นคงเก่าคงเดิมบ่อ้ายธีรชัย เพิ่นก็คือสิบ่กินคือเก่าดอกติ ลองเว้ากับลาวเบิ่ง ลาวสิกินบ่กิน เจ้าสิได้ถูกใจ อันนั้น ส่วนนี้ จ้า ว่าจังใดย่า หลานนาง จ้า คำแพงน้ำแห้งแอง โอ้ย สมาเว้าม่วนแท้ละลาบัดนี้ จำเพาะฝนตกเนาะแม่ใหญ่ ตกจนโฮง เอามาเรื่องของฝนดอก อย่าจะมาหาเรื่องหาลาวใส่ฝนเลย เป็นจังใดย่าเอ้ย เป็นจังใดจ้า หล่า จ้า ลูกไผ อีนาง มันมาเสียวสันหลังแท้เนาะ เอาสิเสียวเฮ็ดหยังนาสู โอ้ ว่าจังใดย่า หล่านางเอ้ย ทุกมื้อทุกเทื่อนั้นย่าในแกล้งเว้า อย่าสะเคืองใจเด้อ เด้อหล่าเด้อ อันบ่มีอีหยังดอก ฝีมือของเจ้าเฮ็ด บ่มีผู้ใดเทียมเท่าทอลูกไผย่าดอก ย่าไปลอยกินอยู่ครัวมื้อหนึ่งเลียฮอดหม้อก้มลงหัว ลงหม้อเหยียบออกบ่ได้ก็ยังว่า ก็ยังว่า ส่วนเจ้าเฮ็ดได้กินแซ่บหลาย ย่าเพียงทดลองใจเจ้าเบิ่งซื่อๆ ว่าเจ้านี่สิเป็นคนอดคนทนบ่ ถามธีรชัยเบิ่งเลย จนว่าลาวเฒ่าปานนี้แล้วบ่คันได้เมีย ผู้ใดมาอยู่นี่แม่ทดลองเบิด ย่าทดลองเบิด มีเจ้าผู้เดียวที่ทนได้ ย่าอยากกินฝีมือเจ้า อยากกินข้าวหลายหลาย แจ่วแดงๆก็แซ่บด้วยฝีมือเจ้าหลาย ฟ้าวเฮ็ดได้ลูก นี่ โอ้ยมันแซ่บกูละ สาเหลียวเกียว เหมือนเกี้ยวเอ้ย ตกสายงอน แม่ใหญ่เอ้ย บ่ได้ยินคำหวานอ่อน โอ้ย ข่อยมาเสียวสันหลังแท้เนาะ บัดนี้เนาะ สิไปเสียวเฮ็ดหยัง ย่าฉีดสามเข็มพุ่นตั๊ววัคซีน ของย่าเฒ่าตะลึงเตอ ได้ตื่มงู หักแข้วแล้วลูกไผย่า ฟ้าวเฮ็ดย่า สิไปตรวจเบิ่งอยู่ครัวจักบาดกันเด้อ ดงที่เคยหกเหียมนะ ยังจึงก้าวดองเป็นเตียน เดือนที่เคยบ่สดใส จางหงแสงจันทร์นะ เพิ่นคือสังเหลือล้วน ยังจังกลายเป็นหักหอ บ่แม่นนี้ ที่น้องที่เพิ่นมาเลียมเล่ละครเล่นจากลวงนะ แม่นางเอ้ย ไผผู้ถือกาทวงนะ มาขอสิมา วันนี้กามาทักแม่ยาวคือดีแท้ เปลี่ยนสีดำเป็นสีแล มากลับกลายเป็นสีไข่ แม่ย่า แม่นแม่ย่าเว้าออกจากใจ หรือว่าไปแฮงลิ้นที่คนอื่นบ่ลวดลาย แต่ก่อนน้องตีว่าดอกผู้อาย บัดนี้ว่าตนเฮาสวย อันความรวยที่เคยบอกกล่าวถึงพอคำ คือเศร้าสร้างเฮาแล้ว ทำแต่ดียากยิ่ง ไปเบิดดอกทุกสิ่ง คิดบ่ออกบอกบ่ได้อดหนอนี่ มาตั้งหลายแล้วละน้อม ว่าเลี้ยงน้องเนี่ย ย่า จ้า ย่าเอ้ย จ้า อันหามาให้กินแล้วเด้ย่า จี้ สวันนี้หามาให้กินแล้ว เอากินย่า ส่วนฮ้อนๆ นี่แหละนะ มันสิเซาฮ้อนกันเด้ย่า โอ้ย ให้ย่าเสี่ยงมึงจักบาทกันเด้อล่ะ จักเอาหยังใส่เด้ในสู เห็นเรากินกะแซ่บให้ โอ้ย ป๊าด กาแฟเบิดสองแก้ว แซ่บแฮงเลยเนาะ เอาเพิ่นเอามาให้กินบ่อย มาให้ดม อย่าปึกไหล เอามาอีกเนี่ยเป็นหยังไม่ออกเอ้ย ไอ้พระตาข้างทะเลาะมึงบ่เลี้ยง ป๊าด ละ จ้า เอาหยังใส่เฮ็ดฝีมือจังใด แม่พาเฮ็ดติลูก จังใดมาเฮ็ดแซ่บเดี๋ยวจะค้ำกันนะ แม่นอีหลีคือตอแหลเนาะ กินโลดย่า แซ่บหลายก็กินโลดย่า สดโลดย่า เดี๋ยวมันสิเซาฮ้อนเด้ย่าเอ้ย ป๊าด ย่าบ่ตายคราวนี้ย้อนฝีมือของสุนิสา สุวรรณีเอ้ย จ้า เจ้าจะว่าจังสั่นจังสี่เด้อ ย่าเพียงทดลองใจเจ้าเบิ่งซื่อๆ ดอก หล่าเอ้ย แต่บัดนี้เป็นต้นไปย่าเชื่อแล้วว่า เจ้าเป็นคนมีศีลมีธรรม สิดูแลตระกูลมุ่นได้ เอา บ่เป็นหยังดอก ธีรชัยเอ้ย สบายใจบ่ที่แม่เว้าจังซี่ เป็นจังซี่ ถืกกันปองดองแล้วลูกเอ้ย เทิงสำบายใจ เทิงงึด คันแม่นอีหลีผมก็ดีใจตั๊วแม่ เอาอีหลีก็อีหลีนี่ล่ะเนาะ ของแท้แน่นอน ของแท้ก็ของแท้ ของแท้นะ ถ้าจังซั่น นับเอาโลดพ่อ นี่ นะ ในตอนนี้ แลกก็ให้มันห้าใบเด้อแม่เด้อ พ่อเด้อ อย่าให้มันฮอดหกใบ มันสิขาดทุน ว่าสิแลแล้วเป็นห่วงคนทอนเงินอยู่ ลาวเป็นผู้เฒ่า ย้านลาวบ่เห็นฮุ่งซั่นดอกว่า เว้าหยอก นี่ นะ ควบเมือทางดอกไฟกำ เจ้าของว่าหาบคันหนักแม่ใหญ่ตา หนึ่งคือสุดที่รักตา หนึ่งคือมารดา ให้นะ บ่มีไผสิหนักอึ้งเสมอกัน ส่ำตาเกิ่ง ด้วยคาดคิดดอกบ่เถิงนะ ว่าแม่ย่ากับลูกไผทั้งสองกำสิเคิงควรนะ ล้วนข่าว ขัวว่าล้วนข้าวของดอกงามหลาย ใกล้กันกับล้วนดำตั้งเหมือนขาวกิโลแมว คนว่าแมวกับหมานั้นบ่ถืกกันนั้นบ่เถื่อ ส่ำว่างัวดอกกับเสือ เสือเห็นงัวแล้วบ่ได้ทะยานเต้นดอกคาบคองนะ อันแม่ย่ากับไผน้อบ่แปลกต่างคือหมาแมวแม่ใหญ่เอ้ย หรือว่าเสือกับงัว เพิ่นว่ามาแต่ปางใจนะ ไผผู้จาคำนี้อยากจูงแขนเข้ามาเบิ่ง เบิ่งโบราณถืกลบลิ้นสดเหลือไว้ตั้งแต่ฟันนา ย้อนเมียเฮากับแม่นั้นล้วนทำลายประวัติศาสตร์ เหลือแต่เผือที่ขาดหมู่อีกบ่ยังขาดกระจุยนา แฮ่งจำไปซ้ำคือคุย แฮ่งคุยมากแฮ่งคือโว้ โอ้ว่าบุญของเฮาบ่นึกฝันสิเป็นได้นา ไผอยากเห็นมาดูแม่ โอ้ยมาดูแม่ โฆษณาได้เต็มที่ หัวก็พบ หัวก็มี โบราณเว้าบ่ถูกต้อง อยากหัวหายปวดเงือดลายนา น้อแม่ใหญ่พ่อใหญ่ จากนี้ข้อยนั้นว่าเหตุร้าย กะสิกลายพันธุ์หายเหย ไหมกระเพยที่คนเมินได้เต่ากลายเป็นไหมน้อย ก้อยที่เคยคันยิ่ง โอ้ย เป็นมันแก้วแห้วบ่ลันน้อแม่น้อนรกกลายเป็นสวรรค์นา ฝันที่หมอทายว่าร้ายกลายเป็นเรื่องที่ลาภรวย นี่บ่แม่นโชคช่วย มันแม่นส่วนผลพลาเด้อแม่เด้อ มาดีใจหลายเด้ อยากเป่าปูจักเศร้าเมือง จากนี้มือต้องเข้าจ้าบ่ดำกาเปื้อนมือทาน โอ้ยเด่น สิพบแต่ดอกคำหวาน งบน้ำตาลคันน้ำอ้อย โอ้ยตนค่อยโลดสว่างแฮง หัวปีเกิดฝนทรงแล้ง แม่ใหญ่เอ้ย บัดเอาคักแฮงตกหนัก จนบ่หงเนาะบ้านเฮาก็ได้ แม่ ว่ามันสิแล้งจะว่าน้ำไหลเนาะไหลนอง เก็บเป็นพระซุมนี้เทศน์บ่ได้แม่ ไฟก็ดับพอไฟ ใครอยู่มีเครื่องปั่น อีพ่อเพิ่นฉลาด แม่ใหญ่เอ้ย บาดเอาคักแฮงตกหนัก บ่ยอมหยุดบ่ยอมพัก เอ็นละเด้อข้างเฮา ย้อนทำนามันเข้าสนุกกินสนุกใจ ขายเอาเงินไว้ซื้อสร้างให้คนงอเงิดสะออน นะ เว้าสรุปรวบถ้วนนี่คือบ่อนลูกไชโทน แม่ใหญ่เอ้ย เซาสับสนการเงินกระทั่งถึงดอกการบ้านนะ เอวังกันแต่เพียงนี้ ความปองดองดอกพญา ผูกแขนเอาคุณงามความดีเด้อพ่อเด้อ ผูกแขนเอาแม่ย่ากับลูกไผ่ให้ถือกันนี่เด้อ ให้จริงใจเด้อ อย่าจริงโจ้เด้อ ให้ลูกชายได้สำบายใจนะ อีพ่อก็แข็งแรงเด้อพ่อเด้อ หายโรคหายภัยแข็งแรงเด้อ รวยๆ สืบต่อไปก็แล้วกัน เอาแม่ใหญ่เอ้ย สิถือกันจนว่า ต่างฝ่ายลูกเข้าหม้อ หรือไม่น้อ ให้เบิ่งไป หรือไม่นั่นนะ ให้เบิ่งกันน้อย หลังจากนายธีรชัยได้มีความสุขกับครอบครัวของตน เพราะว่าผู้เป็นแม่และภรรยาก็พูดจาเข้าทีกัน หลังจากนั้นนายธีรชัยก็ได้ออกจากบ้านเพื่อทำกิจธุระการงานของตนสืบต่อมา ก็มีนากาละครั้งนั้น ส่วนนี้เอ้ย ส่วนนี้ จ้า ว่าจั่งใด๋ย่า ธีรชัยออกไปท่งเฮ็ดเวียกแล้ว เฮาเป็นฝ่ายผู้หญิงเป็นแม่บ้าน จ้า หาธีรชัยกลับมาก็ได้ปลาได้ปู พอได้ต้มอ่อมแกง จ้า เฮาก็ไปเคยไปสวนไปไฮ่เถาะ พอได้ไปเก็บผักเก็บมี จ้า ไปเก็บหน่อไม้หน่อไร พอได้ต้ม พอได้อ่อม พอได้กินกับแจ่วกับดันแดง ซื้อหลายก็เปลืองเงิน กินอาหารพื้นบ้านเฮาแหน่ ตำป่าตำดงคือสิแซ่บแม่ย่าว่าซั่นเด้ ได้เด้ล่ะย่า วันนี้บ่ได้ขัดบ่ได้ข้องประการใดดอกย่า วันนี้เมี้ยนพาข้าวเสร็จสรรพเรียบร้อย วันนี้สินำไปเด้อย่าเด้อ จ้า จ้า เดี๋ยวย่าออกก่อน จ้า ย่างไปนำก้นโซนนี่ ตามก้นย่าไปเด้อ จ้าย่า ผู้ฟังเอ๋ย แม่ใหญ่ทองมีวางแผนร้าย หวังสิฆ่าลูกไพร่ตาย เอาไปเผาถิ่มอยู่กลางไฮ่ เพื่อเป็นที่บ่สนใจ ล่อไปฆ่าอยู่ไฮ่พุ้น เพราะไฮ่ข่อยกว้าง 200 กว่าไร่ ฮ้องลงไป ล่อมันออกมาไฮ่แล้ว สิเว้าให้มันดีๆ ซะก่อน สิล่อมันเข้าในอุ้มไผ่ ส่วนนี้ จ้า เอาฮอดแล้วบ่ย่า เออ นี่ล่ะที่ย่า เหลียวเบิ่งเลย ลงทงลงทา มีแต่ของย่า เบิด มากว้างมาขวางแท้ย่าเอ้ย สมพอเขาเอิ้นว่าคนรวยเนาะย่าเนาะ จ้า ต่อไปก็สิเป็นลูกของเต้าเหมิดล่ะ จ้า บ่เป็นหยังดอก ขึ้นนำโคกนำดอน ย่า ก็มีแต่ของย่าเบิด ปาด คนร่ำคนรวยเนาะ เอาว่าจั่งใดบัดนี้ย่า อันส่วนนี้ จ้า ย่านี่เจ็บแอว ก้มหลายก็บ่ได้ ย่าสิย่างนำไปตามเฮาหัวเก็บผักที่มันได้จักหน่อย จ้า ส่วนเจ้าเพิ่นเป็นสาวเป็นหนุ่มเป็นเณร ก้มได้ ลอดเข้าไปในใต้อุ้มไผ่นี่ หน่อโจดหน่อไม้อยู่ใต้พื้นหม่องเพิ่นเฮ็ดไว้หลายหลายนั่นน่ะ ลอดเข้าป่องหั่นลูก จ้า เอาเข้าไปในนี่บ่ย่า จ้า ลอดเข้าไปอีหล่า ลอดเข้าไป เข้าไปได้บ่ย่าเนาะ เออ จ้า นั่น จ้า จ้า บ่ยากดอกย่า เป็นใด ลอดได้บ่ล่ะ ลอดเข้าไปอีหล่า ลอดเข้าไปอีก จ้า เอ้า มันคือแคบไปหน้าแท้ย่า เอ้า มันแคบแต่หม่องนี้ โอ้ มุดเข้าไปอีกประมาณจักแขนหนึ่งหรือว่ามึงประมาณนี้แหละ มันกว้างนี่ลูก ยืนได้พุ้นเด้ เอา บ่ยากดอกย่า บ่ยากดอก บัดนี้สิมุดไปเด้อย่าเด้อ พอแต่นางลอดเข้าอุ้มไผ่แล้ว เอาไฟเผาลวก ไฟลวกล่ำล้น ฮ้องลงไป ไฟไหม้ อีนางเอ๋ย ไปทางไหนย่าเอ้ย กูล่อมึงมาเผา รู้จักบ่ ไฟไหม้ ตาย อีส่วนนี้ กูสิบอกมึงเด้อ กูซังมึงจนพอตายแล้ว กูล่อมึงมาฆ่าอยู่กลางไฮ่ เอามาสุมไฟถิ่มอยู่กอไผ่ มึงต้องตายกินขี้ อีขี้แห้ง ต้องตายมื้อบ่มีม่อมบางวัน ตายกะเฮ่ บ่ม่อมมื้อมึงมื้อนี้ ตาย ควบเมื่อเสียงอักขิงกา ลุกลามลงทุกฝ่าย ความรักตัวน้องกลัวตาย บรรดาสัตว์ทุกสามสันผู้ใด นั้นก็ย่อมมีนะ เฮ็ดจั่งใดแล้วหานี้ มันนี้จมละทมมอง ได้ นับเด้อมึงบ่บานเถอะ น้ำตาไหลเล่นน้อ มึงว่ากูสิดีกับมึงบ่ติ มึงคิดผิดแล้วอีสุวรรณนี่ ห่วงไปห่วงยาย กูบ่ปาก อ่อนสอนเน้นเลี้ยวเลี้ยวตัวเองนั้นโอ้เงา ยาส่งดีกับเฮา ย้อนประสงค์สิ่งนี้ บ่มีหัวเหลี่ยมเสียน ยาเอ้ย ฮ้อนหลายเด้อยา ฮ้อน ฮ้อน ฮ้อนก็ตายโลด ฮ้อนหลายเด้ ฮ้อน ฮ้อน วอนยาซอยกะเพียงจา หยาดน้ำตาเล่นน้อง คะเนงน้ำผู้ผัวเขา พี่นั้นหนาว อยู่ทางบ้านนะ มองทำงานอาบน้ำเหงื่อ เมียกำลังบอดเมียน จังสิฮู้แด่บ่น้อนะ เดี๋ยวนี้น้อมาจุฬาจอมนะ ผูกคอมัดลงสะดัก ย้อนแม่สายบ่หมายมัก บอกนายเสียนตระกูลดอย เพิ่นขาดเครื่องมาจุนให้ ทั้งจังเลยสกุลตาม ว่าเด่นญาติจึงสร้างเวรกรรมนะ รอมาเผาขี้อย่างให้ขันมางบุญมีนะ ลาก่อนเด้อ เร็วลาพี่ ขอให้พี่สำราญใจม่วน ขอให้อย่ามามันอีก บัวมันอย่ามาไกล อยู่ดีเด้ออ้ายเอ้ย เมียบ่ยืนเมียบ่ยังแล้วเด้ออ้าย ว่าแล้วยามเนาะเอ้ยตานนะ พวกจองน้องกำให้ผู้เทิมให้เฮาตายก็ตอนกำน้ำตก สนองคืนอย่านั้นเอิน ความเจริญอย่าพ่อพานให้ตายทุกข์ทรมาน คือกับเฮาในครั้งนี้ คนเบากะทั้งนั้นนะ ให้ฝูงโซนได้เอ่ยตานนะ ต่างเป็นเรื่องอิงหลักธรรมนำไปสอนหลานเรียน ผู้เกินกายภายไทย หมายดิ่งลงให้ตรงเป้า สำลาวแดงไก่ เอิ้นมาพี่ดองกินยา หากินน้อลูกไผเขียน ไว้ว่าใส่ลานนะ เป็นนิทานพื้นบ้านประจาน สัวของยาย อย่าบันมีดอกเลือนลาง ให้หมู่คนได้เจอว่า สาธุเด้อ ผู้ใดเฮ็ดให้เฮาตายในครั้งนี้ ขอให้กองน้องจำเด้อ ให้มันได้ทุกข์ทรมานคือจังผู้ข้า สละอา เด้อ อยู่ในกองไฟไปเลยยังมาถ่ายแซงคนเสยอยู่ โยงดีเด้อ อีหยาเฒ่า เออ อยู่ดีล่ะกูรวย ผู้มัวเมาว่าโตเด้ ของแท้อยู่แล้ว ว่าที่น้องอีกจักหน่อยกะสิเห็น เว้นน้ำทันมันดอกหน้าก็ลาด่างอวยขาน สาธุเด้อ ให้ผู้แบ่งสนสันให้พี่ลองจกกินตับ มีแต่ความดองคันดาบ ญาติเจริญพอกาว แม่นเป็นดาวอยู่เทียมฟ้า อย่าทันโดนให้ล่วงล้นทุกข์กะคนรวยกะคนบ่หวนมุมที่มวยรถตายเกี่ยงบ่ดังกัน เว้าได้ยังดอกซ้ำเน้อ เว้าได้เพียงดอกซ้ำนั้นแหละ ไฟลวกเผาบ้าน จับแนวนี้ จึงไม่ปานน้อเป็นที่ถึกจิตกายเหลือเพียงกาย เอวังมังนิทานลาม ถ้าเบิ่งกรรมสนองกรรมศักดิ์ศรียังเนียน หวานงอนไก่ ถ้าเบิ่งดีสิกินยา ตอนนี้หากินน้อโรคภัย พอบางบาย ว่าถ้าเฮาตาย โอ้ย ม่วนผู้เดียว โลกนี้ก็ใบเท้าใบคำ โลกนี้ก็ใบเท้าใบคำ คุณผู้สวยผู้งาม รูปผู้ดีมีข่อยผู้เดียว บ่เป็น ข่อยบ่เป็นลูกไผผู้ใด ก็เป็นแม่เฒ่าคนเลย บัดนี้ ฟังเบิ่งเด้อพี่น้องบ้านลูกคาย สิได้กลายเป็นบ้านหนองเก ชาวบ้านแก้งดงนาขี สิได้กลายเป็นบ้านห้วย บ้านหัวกล้วย 50 ลูก ถ้าเบิ่งไทบ้านทรงถืกปีโป่งจกกินตับบ่ฟังเอ้ย หลับกลางคืนมาเสือโคร่ง ตื่นขึ้นมากระรวยเบียง เด็ดกำแขนก็นั่งไข้ เถือกไข้สมจนกินพาน คมจึงไก่เป็นหวัด เฮ็ดให้ยานั้นยิ้มได้ ย้อนนางไข้บ่อยู่เฮือน จบบ่คำพาเกิน อย่าจึงเปลี่ยนอริยบท แลกหนี้ไปท่านพุ่นซะล่ะ ปัดหม่องนะ ปัดหม่องนั่งกันมื้อนี้ บ่มีบ้านง่ายเด้ดัน โอ้ย กกจิกกกนี่ก็จะแม่นมดแมงหลาย ก็สินอนเบิ่งอีอันนี้มัน กะว่ามันตายแกบบ่นั่น ก็สิเมี้ยนดูกเมี้ยนเทามันใส่กอไผ่แล้วก็จั่งสิเมียซะเด้เด็กๆ ก็แต่ว่าจะฝนตกห้ามทางท่านล่ะ โอ้ย จบบทคำพาเกิน อย่าจึงเปลี่ยนอริยบท หักเอาตองมวลโอด มานั่งเศร้ากกจิกเนือง นั่งบ่หึงบ่ได้นั่น ท้องกกจิกหักโล โอ้ย โอ้ย งาจิก งาจิกหักทับคอ มาแต่ใส่หันบานกูอยู่กลางคอ กูบ่คันตาย กูบ่คันตาย กินตับกินปอดธรณีกันแสงมาแต่ใส่ มาสั่งเป็นร่างบ่ดีแท้ โอ้ย คือเป็นจังซี่อยู่ผู้เดียว โอ้ย เสียงหยังละว่าหันคือเสียงธรณีแท้ โอ้ย ที่ละใช้เอ้ย มาอบมาซอยกันแม่ โอ้ย แม่บ่ป่วย คือเสียตาย ไว้ไปเด้อคำแพง หีบยางเฮียงมาเยี่ยม ผู้ฟังเอ้ย ความสุขี มีรอยยิ้ม ริมมุมปาก ยิ้มบ่ย้อนหลัก ลูกไผ่ออกหน้าสมปอย ให้เพียงจนขีบมางกำบัดเตดอกแอนนะ ว่าแล้วให้สะอื้นเบิ่ง เด็ดเดียวจา หมายสิเอาตนหนีออกจากคุกเกคาบหัวเนสาไปตามพื้น ขึ้นแทนดอกชีวิตโอ้ย ความบางเบยจากเรื่องเป็นบุญมีแต่กำบัง คงบ่หันขี้มวย สวยหายนายบ่เศร้า หน่อยบ่นั้น หัดจังฮอดอุดเอา ในถาดปั่นไฟเผา ยินนกเขาขัน กัดจังคือมันเจย เป็นจังไหนเอ้ย ยาเฒ่า จุดไฟสุมเขาจนขี้มุ่น บาดปีอวยขึ้นหมุน โจกกินตับ คันเบิ่งบาง เจ้าของนั้นกันม่วนใหม่ ผู้ฟังเอ้ย ไผเฮ็ดบาปไว้ บ่ก็เตเบาหนา มันนับหักกันนำฟ้า โกสวรรค์บ่มีเวร เห็นทันตา แล้วบ่ก็ต้องรอฮอดชาติใหม่ มันเจ็บปวดหันละปันไป ตอบเบิ่งดูอียานทอง คันสิเย้ย คนสิเย้ย ยัน ฮู้แล้วล่ะบัดนี้นั้น ว่ากรรมชั่วเต็มหัวหมอง บ่ต้องขออนาคตชาติสิมากันบ่ดี เก็บเต็มที่อ่อนบอด ใช่เอ่ย ใช่ แก้วอีกมาซอยเมียเนี่ย เมียสิตายแล้วลาดเท้า หยิบไม้เฝ้าให้เรียน คือนี่ดินและฟ้าบ่โคตร ให้เฮาเก็บ บีบกำมับกันคับเล็บ แม่สิตายแล้วเดี๋ยวนี้ ลูกคำเอ้ย มาทาง คนดีเอ้ย อย่าสร้างอยู่ ขอให้แม่ได้สั่งบาง ก่อนขันมางขีบมาลาย ฮ้อนไหลเด้อ ฮ้อนหาย ทั้งเจ็บปวดผสมกัน แม่ใหญ่เอ้ย จมลำพันกะเคียงจา รถบ่มีกูมาสวย นี่ละเนาะเป็นฟ้าห้องสวย อันคนสวยคือผีโย มันมาถืกเจ้าของ คือกกกิก หักทับก้นเด็กมันอ่อนดอกกวาง โอ้ย หลังจาก โอ้ย บ่กี่ครั้งก็เลยขาดใจ ปุ๊ด เพิ่นสิสมน้ำหน้าพะนะ ไผว่า ปาด มันสิปากเป็นปากเหม็นแท้วะ คนสิตายจะมาว่าคนสมน้ำหน้าจังใด ต้องลิโตนกันทั้งตัว สูดเสียทีสึกรวยจน ปวดป่วยการดอกพันบุญ จักบาปบุญไปแล้ว เบิ่งกันไปเนาะแม่ใหญ่ หาได้กินลูกให้ตาย เอกะกินแม่ย่าเฒ่าทั้งสองเบื้องกันซ้ำกันนะ ไผมาก้อมก็ได้ก้อม กดซ้อมเบิ่งกันเอาดู บรรดาเฮาเขา อย่าสะจำเอาเยี่ยง ที่ของเมืองทั้งที่ขึ้นตั้งละ ที่ของมูลที่ขึ้นเตียง สิผ้าโปผ้า ยังล้วนแต่ผ้าซักใส แม่นจน ขายกะแม่นลางโอน อย่าจะคิดว่าคนอ้างอวดว่าจนรวยเด้อโยมเอ้ย เดี๋ยวกะตายเป็นผี โลดบ่มีผู้ยังข้าง สิ้นสำเนียงคนเตือนต้าน ฝากคนงดพี่น้องพี่ สำนักเทศน์เสียงธรรมโอสัมพี เทศนาไกลบังเด้อพี่น้อง กะยมทาพวกเรา ขนาดเทศน์สิแล้ว ไฟยังบ่คันมาเสย บ่แม่นนี่เด้ เขาว่าน้ำไหลไฟมอด โพดโพบักโมบักแตง จะได้ว่ามอดมื้อจังซี่ คนสิเทศน์ เอ้ เด้อนา อวสานสุดเสียง เสียงพระธรรมศิลาฤกษ์ ศึกศิลาห่อเข้า ผีเป่าสิห่างพง แม่ใหญ่เอ้ย ถึงวาระสิไว้โค้ง ดอกหันไว้ไปคนทาง พระกะคืนเมือวัด ไปกะโยมกะกลับบ้าน ตาวันเลี้ยงก้อยดอกย้ำใสอย่างใบ เทศน์กะเทศน์ดอกมาหลาย โยมผู้ฟังกะอ่อนล้าว่าพอแล้วดอกแก้วกัน ผู้ที่มีหลานน้อยมานำซ้ำกวนแอว ฟังแต่เสียงแซวๆ เทิงพ้องไห้พ้องฮ้อง แม่ยายเฒ่ากะแฮงอ้อย ผู้ลางคนจนว่าหลงแสงป้อย พระผีปอบบ่เคยเห็น พะนะแม่ยาย โอ้ย สั่งบ่ดูตะเวนเทศน์ ตายดอกโดนไห้ กูแฮงย้านฝนตก จะแม่นนั้นหลง เพราะว่า ทั้งพ้องจิตเสียดาย พ้องอยากฟังเหมิดมื้อเหมิดคืนก็บ่จมแล้ว บัดทางไข้แล้วบ่เพิ่ม บ่เพิ่ม บ่ค่อยๆ เพราะว่าเพิ่นเพิ่มดูอยู่ หาเพิ่นมาอีกซะดอกแม่ จักเป็นแท้ดอกอีหยังนะ เอาละยังไว้สาก่อน ถอนอกลอนวางสุนทร จันทร์สุริยัน สิไว้ลงดอกปงไว้ หาเทื่อมีงานหน้าโทรไปหาแน่เด้อแม่ 0931040831 โอ้ย งานพระเวสพวกฉันนี่กะเทศน์แล งานกฐินกะเทศน์ให้ บ่พากันเทศน์ แต่งานแต่งละแม่เอ้ย คันม่วนมากินลาบงัวสิมาอยู่งานแต่งบ่เทศน์เด้อ เอาละเนาะ ตอนนี้ศรัทธาไทยคู่สู่ฝ่าย ทั้งคุณตาคุณยายเจ้าภาพโยมเพิ่นทำบุญมื้อนี้ เจริญมั่นคู่สู่คน นะ เอาละเนาะแม่สูน สิขอลงโค้งแล้วอวยวสานเรื่องนิทานไว้ส่ำนี้ดอกพี่น้ำ จั่งค่อยฟัง จั่งค่อยฟัง โอ้ยน้อง เอาละ แม่ใหญ่เอวังนิทานธรรมไว้ แม่ใหญ่คติเตือนใจ เพิ่นว่าทุกข